夜4點未瞓，諗起虧欠過嘅女人，無數嘅事物流走，想諗返起係咩原因？係一直自視過高，定仲未學會珍惜，最終都選擇面對，平靜地細微撫息。諗起散步時聊天，解讀黃偉文嘅歌詞，牽手喺月亮下，講下木修石嘅故事。一向討厭村上，但你欣賞太宰治，滿嘴文藝嘅措辭，包咗最原始嘅心事。由第一隻綿羊開始，數到100，重複到某幾張念時，感到自責。自責曾經隨便地向你表白，自責有勇氣除衫，但冇諗過要負責。第一次見面對待你，好似喺330，一齊瞓過之後，再出街都冇咩心情。喺過去會藉口自己嘅性格未穩定，直到30歲先喺一個失眠嘅夜裏面反省。由第一隻綿羊開始，數到100，重複到某幾張念過時，感到自責。自責曾經隨便地向你表白，自責有勇氣除衫，但冇諗過要負責。